Hi students, welcome to my channel. Today's session 10th class mathematics lo first chapter real numbers lo last class lo 34 bits chusunnam. Today's we will continue the bits in real number. First of all, I wish you all the best. Please like, share and subscribe to my channel. It is exclusively for TET to DSC and all other competitive examinations. Margi, you get 888. First bit on the screen, let us see. Root 3 minus root 2 into root 3 plus root 2. If A plus B into A minus B formula. If A, root 3 ni A anukunte, root 2 ni B anukunte, A minus B into A plus B formula. A square minus B square. A square minus B square. It is root 3 whole square. Root 3 whole square. A square ante root 3 whole square minus B square means root 2 whole square. Root 2 whole square. So root 3 whole square ante enta? Root 3 into root 3 is equal to 3 avutundi. Is equal to 3 avutundi. Minus root 2 whole square ante 2 అవుతుంది మా 3 లో 2 పోతే ఎంత 1 ఇస్ ద ఆన్సర్ 1 ఇస్ ద ఆన్సర్ ఆన్సర్ బి మా ఆన్సర్ బి ఇస్ ద ఆన్సర్ మా నెక్స్ట్ వన్ మా లాగ్ 64 బేస్ 10 బై లాగ్ 8 బేస్ 10 ఇస్ ఈక్వల్ టు ఎంత అన్నాడు సో 64 మనం ఏం రాయొచ్చు మా 64 ని 8 స్క్వేర్ ని రాయొచ్చు 8 ఇంటూ 8 8 స్క్వేర్ ని రాయొచ్చు కాబట్టి లాగ్ eight square base 10 by log 8 base 10 right so log 8 base 10 so 64 no 8 square ga raaskunnamo mana telusu log a power m is equal to m log a power m formula log 8 square base 10 log a power m formula undi kaati m log a ani telusu kaati dan em raichu 2 log 8 ani raichu 2 log 8 base 10 ani raichu so log 8 square base 10 nu 2 log 8 base 10 raichu by log 8 base 10 undi log 8 base 10 ఉంది సో log 8 base 10 by log 8 base 10 cancel కొట్టొచ్చు 1 టైం పోతుంది సో 2 into 1 is equal to answer is 2 option is d 2 then 2 log 5 by 8 plus log 128 by 125 plus log 5 by 2 is equal to ఎట్లా రాయొచ్చు చూడమా సో దీన్ని చూడమా ఇంతకు ముందే మనం ఏం చెప్తుంది log a power m is equal to m log a so m log a is equal to log a power m ga raichu kaati the name raichu ma deenni manamo em raichu log 5 by 8 whole square raichu 5 by 8 whole square raichu so log 2 log 5 by 8 no m log a formula prakaram undi kaati log a power m ga raichu so 2 log 5 by 8 no log 5 by 8 whole square raichu then 5 by 8 whole square ante em 5 square by 8 square ante enta 25 by 64 but first the name raichu manamo log 25 log 25 by 64 and right so 2 log 5 by 8 no log 25 by 64 and right so log 25 by 64 right so sari chudama ipudu plus log 128 by 125 plus log 5 by 2 undi manaku telusu ma log a plus log b plus log c is equal to log a plus log b plus log c should be log a plus log
b plus log c ఉందనుకోండి మా log a plus log b plus log c is equal to m right so మా log a b c right so log a b c right so ఇక్కడ log a b c right so సో ప్రొడక్ట్ ఇప్పుడు దీని కూడా ఏం చేయొచ్చు లాగ్ 2 లాగ్ 5 బై 8 ను లాగ్ 25 బై 64 రాయొచ్చు ప్లస్ ఇవన్నీ ఉన్నాయి కాబట్టి ఇప్పుడు మనం ఏం చేయొచ్చు లాగ్ ఏ ఇంటూ బి బదులు మా ఎంత ఉంది 128 బై 125 రాయొచ్చు 128 బై 125 రాయొచ్చు into log 5 by 2 log plus log 5 by 2 కాబట్టి 5 by 2 రైట్ సో ఫస్ట్ మనం ఏం చేసుకున్నాం 2 log 5 by 8 ను 2 log 5 by 8 ను log 5 by 8 హోల్ స్క్వేర్ రైట్ సో దట్ ఇస్ ఈక్వల్ టు ఎంత రైట్ సో log 25 by 64 రైట్ సో మనం ఫస్ట్ దాన్ని మనం చెప్పుకుంటా అంటే ఫస్ట్ మాత్రం లాగ్ 64 అని రాయొచ్చు గుర్తుపెట్టుకో మళ్ళా 2 లాగ్ 5 బై 8 ను ఫస్ట్ దాన్ని లాగ్ 5 బై 8 హోల్ స్క్వేర్ గా మార్చవచ్చు దీన్ని మళ్ళీ లాగ్ 25 బై 64 గా మార్చవచ్చు లాగ్ 25 బై 64 ప్లస్ లాగ్ 125 బై 25 ప్లస్ లాగ్ 5 బై 2 వచ్చింది అది ఇది లాగ్ ఏబిసి ఫార్ములా ప్రకారం రాసేయచ్చు దీన్ని క్యాన్సిల్ కూడా తెచ్చుకున్నా 5 తో 125 25 టైమ్స్ పోతుంది 25 తో 1 టైం పోతుంది మళ్ళా 2 తో 128 64 టైమ్స్ పోతుంది 64 తో 1 టైం పోతుంది టోటల్ ఎంత వస్తుంది లాగ్ 1 వస్తుంది మా లాగ్ 1 వస్తుంది లాగ్ 1 ఇస్ ఈక్వల్ టు ఎంత మా లాగ్ 1 ఇస్ ఈక్వల్ టు మీకు తెలుసు 0 లాగ్ 1 ఇస్ ఈక్వల్ టు 0 ఆప్షన్ బి మా నౌ ఇఫ్ x స్క్వేర్ ప్లస్ y స్క్వేర్ ఈక్వల్ టు z స్క్వేర్ దెన్ లాగ్ z మైనస్ y బేస్ x ప్లస్ లాగ్ z ప్లస్ y బేస్ x మీ ప్రింట్ మిస్టేక్ బ్రాకెట్ ఉండాలా లాగ్ z మైనస్ y బేస్ x ప్లస్ లాగ్ z ప్లస్ y బేస్ x ఇస్ ఈక్వల్ టు ab మనం ఇప్పుడు ఇంతకు ముందే చెప్పుకున్నాం కదా మా లాగ్ ఏ ప్లస్ లాగ్ బి ప్లస్ లాగ్ సి ఇక్కడ లాగ్ ఏ బిసి అని సో లాగ్ ఏ ప్లస్ లాగ్ బి అంటే ఏమవుతుంది లాగ్ ఏబి అవుతుంది సో దీని ఇప్పుడు లాగ్ ఏం రాయొచ్చు లాగ్ జెడ్ మైనస్ వై జెడ్ మైనస్ వై అది మళ్ళీ చిన్న బ్రాకెట్ పెడతాం జెడ్ మైనస్ వై ఇంటూ బి మా ఎక్స్ జెడ్ ప్లస్ వై జెడ్ ప్లస్ వై గా రాయవచ్చు మరొకసారి చూడమ్మా సో ఎక్స్ జెడ్ మైనస్ వై అంతటిని మనం ఏ అనుకుంటే జెడ్ ప్లస్ వై అంతటిని బి అనుకుంటే లాగ్ ఏ ప్లస్ లాగ్ బి ఫామ్ లో ఉంది దట్ ఈస్ ఈక్వల్ టు లాగ్ ఏబి అవుతుంది కాబట్టి లాగ్ జెడ్ మైనస్ వై ఇంటూ జెడ్ ప్లస్ వై రాయొచ్చు దట్ ఈస్ ఈక్వల్ టు ఇప్పుడు ఏమ్మా లాగ్ ఏ మైనస్ బి ఇంటూ ఏ ప్లస్ బి ఈజ్ ఈక్వల్ టు ఏమవుతుంది మా జెడ్ మైనస్ వై ఏ మైనస్ బి జెడ్ ప్లస్ వై ఏ ప్లస్ బి ఫామ్ లో ఉంది ఏ మైనస్ బి ఈజ్ ఈక్వల్ టు ఏబి జెడ్ స్క్వేర్ మైనస్ వై స్క్వేర్ ఏ స్క్వేర్ మైనస్ బి స్క్వేర్ ఏ ప్లేస్ లో జెడ్ ఉంది బి ప్లేస్ లో వై ఉంది లాగ్ జెడ్ స్క్వేర్ మైనస్ వై స్క్వేర్ అవుతుంది దట్ ఈస్ ఈక్వల్ టు ఇక్కడ బేస్ ఎక్స్ ఉంది మా దట్ ఈస్ ఈక్వల్ టు ఏం రాయొచ్చు చూడు మా లాగ్ ఇప్పుడు మనకి ఇచ్చిన ఎక్స్ స్క్వేర్ ప్లస్ వై స్క్వేర్ ఇస్ ఈక్వల్ టు జెడ్ స్క్వేర్ ఇచ్చినాడు మా దీంట్లో నుంచి మనం ఎక్స్ స్క్వేర్ ఇస్ ఈక్వల్ టు ఏం రాయొచ్చు చూడు మా ఎక్స్ స్క్వేర్ ఇస్ ఈక్వల్ టు వై స్క్వేర్ అవే పంపిస్తే ఏమవుతుంది మా మైనస్ అవుతుంది అంటే జెడ్ స్క్వేర్ మైనస్ వై స్క్వేర్ అవుతుంది జెడ్ స్క్వేర్ మైనస్ వై స్క్వేర్ అవుతుంది సో ఇప్పుడు జెడ్ స్క్వేర్ మైనస్ వై స్క్వేర్ ఇస్ ఈక్వల్ టు ఎంత ఎక్స్ స్క్వేర్ ఇక్కడ జెడ్ స్క్వేర్ మైనస్ వై స్క్వేర్ బదులు ఏం రాయొచ్చు ఎక్స్ స్క్వేర్ ఎక్స్ స్క్వేర్ బేస్ ఎక్స్
that is equal to log x square and m log a power m 2 log x gara x ma log x square no 2 log x gara x log x square no 2 log x gara x base x ma so log x base x is equal to ent ma log x base x is equal to 1 avutundi ma 1 avutundi that is equal to 2 into 1 2 into 1 is equal to 2 answer option is D is the option. Next one, ma. Log 512 2 root 2 is equal to enta ippudu ma 512 no manamu em raichu chudu ma 2 root 2 power 6 and raichu ma 512 no 2 root 2 whole power 6 ga raichu prime factorize chesi prime factorize chesi 2 తో ప్రైమ్ ఫ్యాక్టర్ చేసుకుంటా వస్తే మనకి 2 రూట్ 2 బేస్ ఉంది కాబట్టి 512 ను 2 రూట్ 2 హోల్ పవర్ 6 గా రాయొచ్చు ఇప్పుడు ఇదంతా ఏమవుతుంది మా లాగ్ 512 ను ఏం రాయొచ్చు 2 రూట్ 2 హోల్ పవర్ 6 అని రాయొచ్చు బై కెన్ సారీ బేస్ ఏముంది 2 రూట్ 2 ఉంది బేస్ 2 రూట్ 2 ఉంది దట్ ఈజ్ ఈక్వల్ టు ఇప్పుడు చూడమ్మా లాగ్ 2 రూట్ 2 హోల్ పవర్ 6 నేమ్ రాయొచ్చుమా 6 లాగ్ 2 రూట్ 2 రాయొచ్చు 6 లాగ్ 2 రూట్ 2 రాయొచ్చు బేస్ 2 రూట్ 2 సో ఇంత ముందే చెప్పుకోను లాగ్ x బేస్ x ఈజ్ ఈక్వల్ టు 1 log x base x is equal to 1 alage log 2 root 2 base 2 root 2 is equal to 1 cut 6 into 1 is equal to 6 avutundi ma 6 is the answer next ma if log 3 base 10 is equal to 0.34771 then the value of ichinadu ma so log 3 value ichinadu log 15 plus log 2 value kanukovali సో ఎట్లా చేయాలి చూడమ్మా లాగ్ 15 ని ఏం చేయొచ్చు చూడమ్మా ఫస్ట్ లాగ్ 15 ప్లస్ లాగ్ 2 ని ఏం చేయొచ్చు లాగ్ ఏ ప్లస్ లాగ్ బి ఫామ్ లో ఉందిమ్మా లాగ్ ఏ ప్లస్ లాగ్ బి ఫామ్ లో ఉందిమ్మా లాగ్ ఏ ప్లస్ లాగ్ బి ఈజ్ ఈక్వల్ టు ఏమి లాగ్ ఏబి లాగ్ ఏబి అంటే లాగ్ 15 ఇంటూ 2 లాగ్ 15 ఇంటూ 2 రాయొచ్చు చూడమ్మా సో ఇచ్చిండేది ఇదంతా లాగ్ ఏ అనుకుంటే ఇది లాగ్ బి అనుకుంటే లాగ్ ఏ ప్లస్ లాగ్ బి లాగ్ ఏ బి లాగ్ 15 ఇంటూ 2 రాయొచ్చు లాగ్ 15 ఇంటూ 2 ఎంతమ్మా లాగ్ 15 2 జా 30 15 2 జా 30 దట్ ఈజ్ ఈక్వల్ టు 30 ని మళ్ళీ ఏం రాయొచ్చు మా లాగ్ లాగ్ 3 ఇంటూ 10 రాయొచ్చు మా 30 ని 3 ఇంటూ 10 రాయొచ్చు మా 3 10 జా 30 కదా మనకు ఎందుకు ఇట్లా రాసుకుంటున్నామంటే లాగ్ 3 వాల్యూ ఇచ్చినాడు ఇక్కడ లాగ్ 3 వాల్యూ ఇచ్చినాడు కాబట్టి 15 ఇంటూ 2 15 2 ను లాగ్ 3 లోకి కన్వర్ట్ చేసినాం 3 ఇంటూ 10 మా దట్ ఈజ్ ఈక్వల్ టు ఏమవుతుంది చూడమ్మా సో ఇప్పుడు మన లాగ్ ఏబి ఫామ్ లో ఉంది లాగ్ ఏబి ఫామ్ లో ఉంది కాబట్టి దీన్ని ఏం చేయాలా లాగ్ 3 లాగ్ ఏ ప్లస్ లాగ్ బి రాయొచ్చు లాగ్ ఏ ప్లస్ లాగ్ బి రాయొచ్చు లాగ్ 3 ఇంటూ 10 ను లాగ్ 3 ప్లస్ లాగ్ 10 గా రాయొచ్చు లాగ్ ఏ బి లాగ్ ఏ ప్లస్ లాగ్ బి ఇప్పుడు లాగ్ 3 వాల్యూ ఎంత 0.47771 ఇచ్చినాడు ప్లస్ లాగ్ 10 వాల్యూ ఎంత మా లాగ్ 10 ఈజ్ ఈక్వల్ టు 1 అని తెలుసు మా మీకు 1 అని తెలుసు ఇది సింప్లిఫై చేస్తే 1.4771 రెండు యాడ్ చేస్తే 1.4771 వస్తుంది రేషనలైజ్ ది డినామినేటర్ ఆఫ్ 2 బై 3 రూట్ 3 దీని డినామినేటర్ ను రేషనలైజ్ చేయమన్నాడు మా చూడమ్మా 2 బై 3 రూట్ 3 3 రూట్ 3 ఉంది డినామినేటర్ రేషనలైజ్ చేయాలి డినామినేటర్ లో రూట్ 3 ని లేకుండా చేయాలంటే దీన్ని దీనికి రేషనలైజింగ్ ఫ్యాక్టర్ ఏమి రూట్ 3 మా పైన రూట్ 3 తో కింద రూట్ 3 తో మల్టిప్లై చేయాలి రూట్ 3 ఈజ్ ద రేషనలైజింగ్ ఫ్యాక్టర్
चेस्ते एंत अवुतुंदि चूडम्म पैन 2 root 3 by 3 root 3 into root 3 3 into root 3 into root 3 3 into 3 9 totally option D is the correct one. Option D is the correct one. Next one, if 3 power x plus 3 is equal to 9 power x plus 1, then the value of x is under ma. Chuduma 9 name right chuduma 3 square right so 9 no 3 square right so 3 square whole power x plus 1 x plus 1 and right so chuduma 9 no manamu 3 power 3 square right so x power plus 1 that is equal to blame of chuduma 3 power 2 into x plus 1 right ma x plus 1 and right so that is equal to m right so ma 3 power bracket remove chesthe avutundi ma 2x plus 2 avutundi 2x plus 2 avutundi ippudu chudma first left side em undi 3 power x plus 3 undi రైట్ సైడ్ 9 పవర్ x plus 1 అని మనం సింప్లిఫై చేస్తే ఎంత వస్తుంది 3 పవర్ 2x plus 2 వస్తుంది. రెండు వైపులా బేసిస్ ఆర్ ఈక్వల్, బేసిస్ ఈక్వల్ అయినప్పుడు ఏమవుతుంది మా పవర్స్ ఆర్ ఈక్వల్. పవర్స్ లెఫ్ట్ సైడ్ ఎంత ఉంది మా x plus 3 ఉంది, x plus 3 ఉంది, దట్ ఈజ్ ఈక్వల్ టు రైట్ సైడ్ ఎంత ఉంది చూడు మా రైట్ సైడ్ ఇక్కడ ఎంత ఉంది 2x plus 2 ఉంది, 2x plus 2 ఉంది, 2x plus 2 ఉంది. సో ఇప్పుడు ఆ ఎక్స్ ని వై పుట్టుకుని ఆ వైపు తీసుకొస్తే ఏమవుతుంది చూడమ్మా 3 - 2 3 - 2 ఈ 2 ను లెఫ్ట్ కు తీసుకొచ్చినాం, ప్లస్ 2 ఉంది కాబట్టి మైనస్ 2 అవుతుంది, దట్ ఈజ్ ఈక్వల్ టు 2x. ఈ ఎక్స్ ను రైట్ సైడ్ తీసుకొస్తామ్మా, రైట్ సైడ్ తీసుకొస్తే ఏమవుతుంది మైనస్ ఎక్స్ అవుతుంది, మైనస్ ఎక్స్ అవుతుంది. 3 లో 2 పోతే 1, దట్ ఈజ్ ఈక్వల్ టు 2x లో ఎక్స్ పోతే ఎంత మా ఎక్స్, దెర్ఫోర్ ఎక్స్ ఈజ్ ఈక్వల్ టు ఎంత 1 ఇస్ ద ఆన్సర్. ఎక్స్ ఈజ్ ఈక్వల్ టు 1 ఇస్ ద ఆన్సర్. నెక్స్ట్ మా ద రేషనల్ నెంబర్ ఇన్ బిట్వీన్ 1/2 అండ్ రూట్ 1 ఈజ్ 1/2 కు రూట్ 1 కు మధ్య ఉన్న రేషనల్ నెంబర్, మధ్యలో ఉన్న రేషనల్ నెంబర్ అంటే ఏం చెప్పుకున్నామ్మా. సో ఏపీ అనే టూ రేషనల్ నెంబర్స్ అయితే ఏ కమా బిఆర్ టూ రేషనల్ నెంబర్స్ అవుతే వాటి మధ్య ఉన్న రేషనల్ నెంబర్ కనుక్కోవాలంటే ఏం చెప్పుకున్నాం, యావరేజ్ చేయాలనుకున్నాం. అంటేమి ఏ ప్లస్ బి బై 2 చేయాలా, ఏ ప్లస్ బి బై 2 చేయాలా. ఇప్పుడు ఈ విధంగా ఇక్కడ చేస్తే ఎంత అవుతుంది అమ్మా 1/2 ప్లస్ రూట్ 1 బై 2 అన్నమాట, దట్ ఈజ్ ఈక్వల్ టు 1/2 కు రూట్ 1 అంటే 1 అమ్మా, రూట్ 1 అంటే 1. సో 1/2 కు 1 కలపాలి, 1/2 కు 1 కలపాలి, 1/2 దట్ ఈజ్ ఈక్వల్ టు ఎంత అవుతుంది చూడమ్మా 1/2 ప్లస్ 1 అంటే ఏమి 1 + 2/2 అవుతుంది, 1 + 2 బై 2 అవుతుంది. ఎల్సిఎం 2 అనుకుంటాం, ఎల్సిఎం 2 అనుకుంటాం, అక్కడ 1/1 ఉంది అనుకుంటే 2 1 + 1 2 1 + 2/2 / 2 అవుతుంది, దట్ ఈజ్ ఈక్వల్ టు ఎంత మా 1 + 2 ఎంత 3 / 2 × 2 = 4 3/4 మా ఆన్సర్ 3/4. నెక్స్ట్ వన్ మా సెట్ ఆఫ్ రేషనల్ నెంబర్స్ అండ్ ఇర్రేషనల్ నెంబర్స్ ఆర్ కాల్డ్. రేషనల్ లో ఇర్రేషనల్ నెంబర్స్ రెండు కలిపి ఏమంటాం మా సెట్ ఆఫ్ రియల్ నెంబర్స్ అండ్ కామ్. నెక్స్ట్ లాగ్ ఫార్మ్ ఆఫ్ 3 పవర్ 5 2 పవర్ 243 = 3 పవర్ 5 = 243 ఇచ్చినాడు, దీనికి లాగర్థమిక్ ఫామ్ రాయమన్నాడు. సో లాగర్థమిక్ ఫామ్ రాస్తే ఏమవుతుంది చెప్పుమా. సో లాగ్ 243 base 3 = 5 అవుతుంది, కాబట్టి ఆప్షన్ ఏ ఇస్ ద కరెక్ట్ వన్. లాగర్థమిక్ ఫామ్ అంటే ఇది ఏ పవర్ ఎక్స్ ఇస్ ఈక్వల్ టు ఎన్ ఉన్నప్పుడు ఏమంటున్నాం లాగ్ ఎన్ బేస్ టు ఏ ఇస్ ఈక్వల్ టు ఎక్స్ అనే ఫార్ములా తీసుకున్నాం. సింబల్ ఆఫ్ ఇంప్లైస్, ఇంప్లైస్ కి సింబల్ మా ఇంప్లైస్ బి ఇస్ ద ఇంప్లైస్ మా
ఏ ఇస్ ద డబుల్ ఎంప్లాయిస్ మా ఏ అనేది డబుల్ ఎంప్లాయిస్ బి ఎంప్లాయిస్ సి అనేది ఫర్ ఆల్ అన్నింటికి డి అనేది ఎగ్జిస్ట్ వ్యవస్థ మొత్తమా ద ఫ్రేమ్ ఫ్యాక్టరైజేషన్ ఆఫ్ 729 ఈజ్ 729 ఫ్రేమ్ ఫ్యాక్టరైజ్ చేస్తే 729 మా సమ్ ఆఫ్ ద డిజిట్స్ అయితే 7 + 2 9 + 9 18 మా అంటే 3తో పోతుంది 729 3తో పోతుంది 3 2 = 6 3 4 = 12 3 3 = 9 పోతుంది మళ్ళీ అగైన్ మా 2 + 4 6 + 3 9 సమ్ ఆఫ్ ద డిజిట్స్ 9 వస్తుంది కాబట్టి 3తో పోతుంది 3 8 = 3 1 పోతుంది 3 8 మళ్ళీ 81 అంటే సమ్ ఆఫ్ ద డిజిట్స్ 9 వస్తుంది కాబట్టి 3తో పోతుంది మా 3 2 = 6 3 7 = 21 మళ్ళా 27 లో 2 + 7 9 కాబట్టి 3తో పోతుంది మా 3 9 మళ్ళా 9 3తో పోతుంది సో టోటల్ ఎన్ని 3లు ఉన్నాయి చూడు మా 1 2 3 4 5 6 3 పవర్ 6 ఇస్ ద ఆన్సర్ ప్రైమ్ ఫ్యాక్టరైజేషన్ ఆఫ్ 729 ఇస్ 3 పవర్ 6 నెక్స్ట్ ఎక్స్ అండ్ వై ఆర్ టూ ప్రైమ్ నెంబర్స్ దెన్ దేర్ ఎస్సీఎఫ్ ఈజ్ టూ ప్రైమ్ నెంబర్స్ అన్నప్పుడు హావ్ నో కామన్ ఫ్యాక్టర్స్ దర్ కామన్ ఫ్యాక్టర్ ఈస్ 1 కామన్ ఫ్యాక్టర్ 1 కాబట్టి ఆప్షన్ బి ఇస్ ద కరెక్ట్ 1 మా బి ఇస్ ద కరెక్ట్ 1 టూ ప్రైమ్ నెంబర్స్ అంటేనే ప్రైమ్ నెంబర్స్ కామన్ ఫ్యాక్టర్స్ ఉండవు దే హావ్ ఓన్లీ 1 యాజ్ ద కామన్ ఫ్యాక్టర్ కాబట్టి ఎస్సీఎఫ్ ఈస్ 1 మైనస్ కామన్ ఫ్యాక్టర్ కాబట్టి 1 లెస్ లాగ్ 10 సారీ లాగ్ 0.01/10 ఈజ్ ఈక్వల్ టు మా సో 0.01 అని ఏం రాయొచ్చు 1/100 రాయొచ్చు అంటే 1/10² అంటే 10⁻². సో 0.01 10⁻². రాయొచ్చు 10⁻². రాయొచ్చు లాగ్ 0.01 10⁻². అని రాయొచ్చు 2 base 10 అనమాట. ఇప్పుడు ఇది లాగ్ ఏ పవర్ ఎం లాగ్ ఏ లాగ్ 10⁻². కాబట్టి లాగ్ ఏ పవర్ ఎం ఫార్మ్ లో ఉంది కాబట్టి ఎం లాగ్ ఏ అవుతుంది అంటే -2 log 10 base 10 రాయొచ్చు -2 log 10 base 10 రాయొచ్చు log 10 base 10 ఈజ్ ఈక్వల్ టు 1 అని తెలుసు మా log 10 base 10 ఈ వాల్యూ log 10 base 10 ఈజ్ ఎంత అవుతుంది 1 అవుతుంది -2 × 1 అంటే ఎంత ఆన్సర్ ఆప్షన్ సి ఇస్ ద కరెక్ట్ 1 నెక్స్ట్ ద నెంబర్ ఆఫ్ ఆడ్ నెంబర్స్ ఇన్ బిట్వీన్ 0 to 100 0 to 100 మధ్య ఎన్ని ఆడ్ నెంబర్స్ ఉంటాయి ఎన్ని ఆడ్ నెంబర్స్ ఉంటాయి మా ఎగ్జాక్ట్లీ 50 ఉంటాయి 50 ఆడ్ నెంబర్స్ 50 ఈవెన్ నెంబర్స్ ఉంటాయి నెక్స్ట్ ఎక్స్పోనెన్షియల్ ఫార్మ్ ఆఫ్ log 8 base 4 = x log 8 base 4 = x ఇచ్చినాడు నేను ఎక్స్పోనెన్షియల్ ఫార్మ్ ఏమవుతుంది 4 పవర్ x = 8 4 పవర్ x = 8 ఇట్ ఇస్ ద స్టాండర్డ్ ఫార్మ్ ద వాల్యూ ఆఫ్ 36/2³ × 5³ ఇన్ డెసిమల్ ఫార్మ్ ఈజ్ సో దట్ ఈజ్ ఈక్వల్ టు ఏం కావచ్చు మా దట్ ఈజ్ ఈక్వల్ టు 36/ దీని ఏం రాయచ్చు మా 2 × 5³ రాయచ్చు మా 2 × 5³ రాయచ్చు డినామినేటర్ లో 2³ × 5³ 2 × 5³ గా రాయచ్చు దట్ ఈజ్ ఈక్వల్ టు 36/ 2 × 5³ అంటే ఎంత మా 2 5 = 10 10³ రాయచ్చు 10³ అంటే ఎంత మా 1000 36/1000 రాయచ్చు 36/1000 రాయచ్చు 36/1000 రాస్తే 1000 తో 36 మ్యూజన్ చేస్తే ఎన్ని ప్లేస్ 3 ప్లేస్ 3 జీరోస్ ఉన్నాయి 3 ప్లేస్ ఉండాలా ఇక్కడ ఆప్షన్ ఏ ఇస్ ద కరెక్ట్ 1 0.036 నెక్స్ట్ ఎల్సిఎం ఆఫ్ నెంబర్స్ ఈజ్ 108 ఎల్సిఎం 108 ఇచ్చినాడు మా అండ్ దేర్ హెచ్సిఎఫ్ ఇచ్చినాడు మా హెచ్సిఎఫ్ ఇస్ ఈక్వల్ టు 9 ఇచ్చినాడు మా వన్ ఆఫ్ దెమ్ ఈస్ 54 అవుతుంది ద సెకండ్ నెంబర్ ఈజ్ ఈక్వల్ టు ఏమ్మా ప్రోడక్ట్ ఆఫ్ ఎల్సిఎం హెచ్సిఎఫ్ ప్రోడక్ట్ ఆఫ్ యు నో దట్ ప్రోడక్ట్ ఆఫ్ టూ నెంబర్స్ ఈజ్ ఈక్వల్ టు ప్రోడక్ట్ ఆఫ్ దేర్ హెచ్సిఎం అండ్ ఎల్సిఎం టూ నెంబర్స్ ఉన్నప్పుడు వాటి ఎల్సిఎం హెచ్సిఎఫ్ ఇస్తే ప్రోడక్ట్ ఆఫ్ ద నెంబర్స్ ఈజ్ ఈక్వల్ టు ప్రోడక్ట్ ఆఫ్ ఎల్సిఎం అండ్ హెచ్సిఎఫ్ అనమాట కాబట్టి ఇప్పుడు 1 నెంబర్ కావాలండి ఒక నెంబర్ ఇచ్చి ఇంకో నెంబర్ కావాలంటే మీ ప్రోడక్ట్ ఆఫ్ ఎల్సిఎం అండ్ హెచ్సిఎఫ్ ను గివన్ 1 నెంబర్ తో డివిజన్ చేస్తే వస్తుంది సో మా ఏబిఆర్ 2 నెంబర్స్ అయితే
आ प्रोडक्ट ऑफ टू नंबर्स ए इनटू बी इज इक्वल टू ये मतुंदी एलसीएम इनटू हेचसीएफ गुत्वेट्टु मा प्रोडक्ट ऑफ टू नंबर्स ए इनटू बी इज इक्वल टू एलसीएम इनटू हेचसीएफ एलसीएम इनटू हेचसीएफ सो दीन नुंडी मनकु ఒక నంబర్ ఇచ్చినారు ఇంకో నంబర్ కావాలి సెకండ్ నంబర్ బి కావాలంటే ఎల్సిఎం ఇంటూ హెచ్సిఎఫ్ బై ఏ అన్నమాట ఎల్సిఎం ఇంటూ హెచ్సిఎఫ్ ఎల్సిఎం ఇంటూ హెచ్సిఎఫ్ బై ఏ అన్నమాట ఆ ప్రకారం చేస్తున్నాం ఇక్కడ చూడు మా నైన్త్ 54 ఎంత సిక్స్ టైమ్స్ పోతుంది మా సిక్స్త్ ఇది 3/8 ఏం చేయొచ్చు ప్రైమ్ ఫ్యాక్టరైజ్ చేస్తే 2 క్యూబ్ రాయొచ్చు 8 ను ప్రైమ్ ఫ్యాక్టరైజ్ చేస్తే 2 × 2 × 2 రాయొచ్చు 2 క్యూబ్ రాయొచ్చు మనకు తెలుసు డినామినేటర్ లో 2 పవర్ n × 5 పవర్ m ఫామ్ లో ఉంటే ద డినామినేటర్ ఆఫ్ ఎనీ ఫ్రాక్షన్ ఇస్ 2 పవర్ కెన్ బి రిటన్ ఇన్ ద ఫామ్ ఆఫ్ 2 పవర్ n ఇంటూ 5 పవర్ m హియర్ 5 m ఇస్ ఈక్వల్ టు 0 అయితే 5 పవర్ m ఇస్ ఈక్వల్ టు 1 కదా m వాల్యూ సో ఇట్ ఇస్ ద టర్మినేటింగ్ డెసిమల్ నెక్స్ట్ If a root c is equal to root of ac, then ac are positive integers. అయితే చూడమా a root c is equal to root of ac కావాలంటే a must be 1. a అనేది 1 అయితేనే root of 1 is equal to 1 అని తెలుసు. root of 1 is equal to 1 అని తెలుసు. root of 1 is equal to 1 అని తెలుసు. root ac is equal to root a into root c రాయొచ్చు. root a అంటే root 1 వల్ల a రాయొచ్చు. బట్ a 1 అయినప్పుడు సాటిస్ఫై అవుతుంది. నెక్స్ట్ 9 − √9 is equal to సింప్లిఫై చేస్తే ఆప్షన్ సో 9 అంటే 9 చూడమా 9 అంటే 9.0000 అండ్ సో ఆన్ రాయొచ్చు 0.9 ఏం రాయొచ్చు చూడమ్మా 0.9999 అండ్ సో ఆన్ రాయొచ్చు చూడమ్మా 0.9 అనేది రిపీటింగ్ డెసిమల్ అంట నాన్ టర్మినేటింగ్ రిపీటింగ్ డెసిమల్ అని 0.999 రాయొచ్చు సో తీసివేసి మైనస్ జీరోలో 9 పోతే ఎంత మా 1 మళ్ళా 9 × 9 = 0 ఇక్కడ 8 ఉంటుంది 8 అన్నమాట కాబట్టి 8 వస్తుంది 8.000000 వస్తుంది కాబట్టి 8 వస్తుంది The rational number that is equal to 2.6 bar is. So then మనం సింప్లిఫై చేస్తే ఎంత వస్తుందంటే 8/3 వస్తుంది మా 8/3 వస్తుంది. The value of log 525 is equal to ఎంత log 5 base 25 is equal to log 5 base 25 is equal to ఎంత చూడమ్మా దీన్ని ఏం చేయొచ్చు లాగ్ 5 బేస్ 25 ఉంది 25 ను 5² అని రాయొచ్చు 25 ను 5² అని రాయొచ్చు సో ఇప్పుడు దీన్ని మనం ఏం రాయొచ్చు చూడమ్మా 1/2 log 5 base 5 అని రాయొచ్చు 1/2 log 5 base 5 అని రాయొచ్చు చూడమ్మా మనము బేస్ లో ఉన్న 25 ను 5² గా రాయొచ్చు అన్నాం 5² రాసినాం
సో ఇప్పుడు ఇది 1/2 log 5 బేస్ 5 అవుతుంది log 5 బేస్ 5 is equal to 1 అవుతుంది స్టాండర్డ్ log 5 బేస్ 5 is equal to 1 అన్నమాట అక్కడ 1/2 into 1 is equal to a ఆప్షన్ నెక్స్ట్ వన్ మా ఫండమెంటల్ థియరమ్ ఆఫ్ అరిథ్మెటిక్ ఇస్ అప్లికేబుల్ టు ఫండమెంటల్ థియరమ్ ఆఫ్ అరిథ్మెటిక్ ఇస్ అప్లికేబుల్ టు ఏ ఆప్షన్ 4 మా అంటే మే ఎని కాంపోజిట్ నంబర్ కెన్ బి రిటన్ ఇన్ ద ఫామ్ ఆఫ్ ప్రొడక్ట్ ఆఫ్ ఎనీ టు ప్రైమ్ నంబర్స్ కాంపోజిట్ నంబర్స్ ను ప్రొడక్ట్ ఆఫ్ టు ప్రైమ్ నంబర్స్ గా మార్చవచ్చు రాయవచ్చు ఉంది ఇక్కడ 4 అనేది కాంపోజిట్ నంబర్ దీన్ని 2 × 2 అనేది ప్రైమ్ నంబర్స్ మా లాస్ట్ డిజిట్ ఆఫ్ 6^50 ఈజ్ 6^50 లో లాస్ట్ డిజిట్ సపోజ్ 6^1 తీసుకున్నాం అనుకోమా ఎంత అవుతుంది 6^1 ఈజ్ ఈక్వల్ టు 6 అవుతుంది 6 స్క్వేర్ తీసుకున్నాం అనుకోమా 6 స్క్వేర్ అంటే ఎంత 6 × 6 ఎంత 36 అవుతుంది 6 × 6 = 36 అవుతుంది అలాగే 6³ తీసుకున్నాం అనుకోమా 6³ = 6 × 6 × 6 వస్తే 36 × 6 = 36 216 వస్తుంది సో ఫర్ ఎనీ పవర్ ఆఫ్ 6 ఫర్ ఎనీ పవర్ ఆఫ్ 6 ద లాస్ట్ డిజిట్ దట్ ఇస్ వన్స్ ప్లేస్ ఇస్ ఆల్వేస్ 6 మా So for any power of 6, for any power of 6, the ones place, the last digit is always 6. Markout option B is the correct. Which of the following is a terminating decimal? Terminating decimal anta nemma. Terminating decimal. విస్కైమే డినామినేటర్ ను మనం ఏం రాయొచ్చు అనుకున్నాం 2^m × 5^n ఫామ్ లో రాయొచ్చు అనుకున్నాం సో 125 ను మనం 5³ అని రాయొచ్చు 125 ను 5 × 5 × 5 5³ అని రాయొచ్చు కాబట్టి 8/5³ అని రాయొచ్చు సో 5³ అంటే మనం ఏం చెప్పుకున్నాము డినామినేటర్ అనేది ఏం చెప్పుకున్నాము డినామినేటర్ ను 2^n × 5^m గా రాయగలిగితే 2^n × 5^m గా రాయగలిగితే ఇట్ ఈస్ ద టర్మినేటింగ్ డెసిమల్ అన్నాం సో n 0 అయితే 2^0 1 అవుతుంది ఇక్కడ 2 లో 2^n అనేది 1 అయిపోయింది 2^n 0 అయిపోయింది 5³ ఫామ్ లో ఉంది కాబట్టి ఇట్ ఈస్ ద టర్మినేటింగ్ డెసిమల్ నెక్స్ట్ వన్ మా ద వాల్యూ ఆఫ్ లాగ్ 32 / 2 32 ను ప్రైమ్ ఫ్యాక్టరైజ్ చేస్తాం మా 32 ను ప్రైమ్ ఫ్యాక్టరైజ్ చేస్తే 2 తో ఎన్ని సార్లు పోతుంది 216 జా పోతుంది ఆ విధంగా చేసుకుంటూ వస్తే 16 మళ్ళా 2 తో చేస్తే 8 టైమ్స్ పోతుంది 8 మళ్ళా చేస్తే 2 తో 4 టైమ్స్ పోతుంది మళ్ళా 4 ని చేస్తే 2 తో 2 టైమ్స్ పోతుంది కాబట్టి ఏం రాయొచ్చు log 32 ను log 2^5 బేస్ 2 అని రాయొచ్చు 32 ను 2^5 గా రాయొచ్చు చూమా 32 ను ప్రైమ్ ఫ్యాక్టరైజ్ చేసి ఎక్స్పోనెన్షియల్ ఫామ్ లో 2^5 గా రాయొచ్చు దట్ ఈజ్ ఈక్వల్ టు log 2^5 అనేది m log a పవర్ m ఫార్ములా రూపంలో ఉంది కాబట్టి మనం ఏం రాయొచ్చు 5 log 2 రాయొచ్చు 5 log 2 రాయొచ్చు 5 log 2 బేస్ 2 ఇంత ముందు చెప్పుకున్నాం log 2 బేస్ 2 అంటేనే log ఎనీథింగ్ బేస్ 2 The same number is 1 and matter log 2 base 2 is given but 5 × 1 is equal to 5 ma option D ma which of the following is not rational number not rational number ma not irrational ma not irrational not irrational irrational kaande me root 4 ma root 4 enta 2 అవుతుంది రూట్ 4 ఇస్ ఈక్వల్ టు 2 ఇట్ ఈస్ ద రేషనల్ నంబర్ నాట్ రేషనల్ సో ఆప్షన్ సి ఇస్ ద కరెక్ట్ వన్ నెక్స్ట్ వన్ మా లాగ్ 0.001 బేస్ 10 ఇస్ ఈక్వల్ టు ఇంతకు ముందే చెప్పుకున్నాం ఇట్లా మోడల్ సో 0.001 డెసిమల్ ప్లేస్ తర్వాత 3 డిజిట్స్ ఉన్నాయి కాబట్టి దీని ఏం రాయొచ్చు 10^-3 రాయొచ్చు 10^-3 రాయొచ్చు లాగ్ 10^-3 బై బేస్ 10 రైట్స్ దట్ ఇస్ ఈక్వల్ టు ఏం రైట్స్ log 10^-3 నేమ్ రైట్స్ మా -3 log 10 -3 log a పవర్ m ఫామ్ లో ఉంది కాబట్టి -3 log 10 రైట్స్ బై సారీ బేస్ 10 log 10 బేస్ 10 సో log 10 బేస్ 10 వాల్యూ ఎంత 1 ముందుకు ముందే చెప్పుకున్నాం కాబట్టి -3 ఇస్ ద ఆఫ్ -3 × 1 -3 ఇస్ ద ఆప్షన్ ఇస్ ద నెంబర్ ఆఫ్ ప్రైమ్ ఫ్యాక్టర్స్ ఆఫ్ 36
36 లో ప్రైమ్ ఫ్యాక్టర్స్ ఎన్ని ఉన్నాయి అన్నాడు మా. సో 36 ను ప్రైమ్ ఫ్యాక్టరైజ్ చేస్తే ఎంత అవుతుంది చూడమ్మా, 2 తో 2 1 జా 2 8 జా 16, 18 2 తో 9 టైమ్స్ పోతుంది, 9 3 తో 3 టైమ్స్ పోతుంది. నౌ హౌ మెనీ ప్రైమ్ ఫ్యాక్టర్స్ ఆర్ దేర్ టెల్ మీ, హౌ మెనీ ప్రైమ్ ఫ్యాక్టర్స్ ఆర్ దేర్, నా ప్రైమ్ ఫ్యాక్టర్స్ ఎన్ని ఉన్నాయి. టూ అండ్ త్రీ ఉన్నాయి, టూ అండ్ త్రీ రెండు ప్రైమ్ ఫ్యాక్టర్స్ ఉన్నాయి. సి ఇస్ ద ఆప్షన్, నెంబర్ ఆఫ్ ప్రైమ్ ఫ్యాక్టర్స్, నెంబర్ ఆఫ్ ప్రైమ్ ఫ్యాక్టర్స్ ఏవేవి, టూ త్రీ ఉన్నాయి కాబట్టి ఆప్షన్ టూ. మా The exponential form of log 0.001 is minus 3 is. The exponential form by exponential form by exponential form by saying 10 power minus 3 is equal to 0.001. 10 power minus 3 is equal to 0.001. Which of the following is true for an irrational number? Irrational number ko ede true annadu, irrational number ko ede ట్రూ అన్నాడు, ఏది ట్రూ అవుతుందో గమనించమా. సో ఇర్రేషనల్ అంటే కెనాట్ బి రిటర్న్ ఇన్ ద ఫార్మ్ ఆఫ్ పి బై క్యూ, ఇర్రేషనల్ అంటేనేమి కెనాట్ బి రిటర్న్ ఇన్ ద ఫార్మ్ ఆఫ్ పి బై క్యూ, కట్ ఆప్షన్ టూ ఇస్ ద కరెక్ట్ వన్. సిమిలర్లీ నాన్ టర్మినేటింగ్ నాన్ రిపీటింగ్ డెసిమల్, సో ఇర్రేషనల్ నెంబర్ ను ఏం రాయొచ్చు, నాన్ టర్మినేటింగ్ నాన్ రిపీటింగ్ డెసిమల్స్ రాయవచ్చు. ఇక్కడ ఆప్షన్ బి ఇస్ ద కరెక్ట్ మా, టూ అండ్ ఫోర్ ఆర్ ద కరెక్ట్ ఆప్షన్స్ మా. విచ్ ఆర్ ద ఫాలోయింగ్ ఇస్ నాట్ ఏ రేషనల్ నెంబర్, రేషనల్ నెంబర్ కానిది ఏది అన్నాడు మా. లాగ్ 3 బేస్ 10 ఇస్ ఈక్వల్ టు 3 పవర్ 10 పవర్ ఎక్స్ వస్తుంది, ఇట్ ఈస్ ద నాట్ ఏ రేషనల్ నెంబర్. లాగ్ 3 బేస్ 10 అనేది రేషనల్ నెంబర్ కాదు. ఎల్సిఎం ఆఫ్ 24 అండ్ 36 మా, 24 కు 36 కి ఎల్సిఎం కనుక్కుంటే ఎంత వస్తుంది చూడు మా. ఎల్సిఎం 24 కు 36 కు 72 ఇస్ ద ఎల్సిఎం మా, మనం చేసుకోండి మా. లాగ్ అర్థమిక్ ఫార్మ్ ఆఫ్ ఏ పవర్ బి ఈజ్ ఈక్వల్ టు సి, ఏ పవర్ బి ఈజ్ ఈక్వల్ టు సి, ఏ పవర్ ఎక్స్ ఈజ్ ఈక్వల్ టు ఎన్ ఫార్మ్ లో ఉంది, దీనికి లాగ్ అర్థమిక్ ఫార్మ్ ఎంత అన్నాడు. లాగ్ సి బేస్ ఏ ఈజ్ ఈక్వల్ టు లాగ్ సి బేస్ ఏ ఈజ్ ఈక్వల్ టు బి అవుతుంది, ఆప్షన్ ఏ ఇస్ ద కరెక్ట్. నెక్స్ట్ ఇఫ్ 3 లాగ్ ఎక్స్ ప్లస్ 3 ఈజ్ ఈక్వల్ టు 27 దెన్ ద వాల్యూ ఆఫ్ ఎక్స్ ఈజ్ ఈక్వల్ టు, వాల్యూ ఆఫ్ ఎక్స్ ఈజ్ ఈక్వల్ టు ఎంత అన్నాడు. మనం ఇప్పుడు ఏం రాయొచ్చు మా, లాగ్ 3 లాగ్ ఎక్స్ ప్లస్ 3ని ఏం రాయొచ్చు, లాగ్ ఎక్స్ ప్లస్ 3 హోల్ క్యూబ్ అని రాయొచ్చు మా, ఎక్స్ ప్లస్ 3 హోల్ క్యూబ్ అని రాయొచ్చు. మనకు ఏ లాగ్ ఏ పవర్ ఎం ఈజ్ ఈక్వల్ టు ఎం లాగ్ ఏ అని తెలుసు. ఇక్కడ 3 లాగ్ ఎక్స్ ప్లస్ 3 అనేది ఎం లాగ్ ఏ ప్రకారం ఉంది, కాబట్టి లాగ్ ఎక్స్ ప్లస్ 3 హోల్ క్యూబ్ అని రాయొచ్చు. దట్ ఈజ్ ఈక్వల్ టు లాగ్ 27 ఏం రాయొచ్చు మా, 27 ప్రైమ్ ఫ్యాక్టరైజ్ చేస్తే, 27 ను ప్రైమ్ ఫ్యాక్టరైజ్ చేస్తే 3 9 జా పోతుంది, 3 9 జా పోతుంది, 9 మళ్ళీ 3 తో 3 టైమ్స్ పోతుంది, కాబట్టి 3 క్యూబ్ అని రాయొచ్చు, 3 క్యూబ్ అని రాయొచ్చు. సో దీని నుండి ఏం రాయొచ్చు మా, లాగ్ ఎక్స్ ప్లస్ 3 హోల్ క్యూబ్ లాగ్ 3 క్యూబ్ అయితే దట్ ఎంప్లైస్ ఎక్స్ ప్లస్ 3 హోల్ క్యూబ్ ఇజ్ ఈక్వల్ టు ఎక్స్ ప్లస్ 3 హోల్ క్యూబ్ ఇజ్ ఈక్వల్ టు 3 అని రాయొచ్చు, ఎక్స్ ప్లస్ 3 హోల్ క్యూబ్ ఇజ్ ఈక్వల్ టు 3 క్యూబ్ అని రాయొచ్చు, ఎక్స్ ప్లస్ 3 హోల్ క్యూబ్ ఇజ్ ఈక్వల్ టు 3 క్యూబ్ అని రాయొచ్చు. ఇక్కడ చూడమ్మా పవర్స్ ఆర్ ఈక్వల్ మా, పవర్స్ రెండిట్లోనే ఎంత ఉంది, 3 ఉంది మా. పవర్స్ ఆర్ ఈక్వల్, పవర్స్ ఈక్వల్ అనేప్పుడు బేసస్ ఈక్వల్ గా, ఇందులో బేస్ ఎంత, ఎక్స్ ప్లస్ 3, ఎక్స్ ప్లస్ 3 ఇజ్ ఈక్వల్ టు 3 కావాలా, ఎక్స్ ప్లస్ 3 ఇజ్ ఈక్వల్ టు 3 అయితే ఎక్స్ ఎంత అవుతుంది మా, 0 అవుతుంది. ఎక్స్ ప్లస్ 3 ఈక్వల్ 3 అయితే 3 అవై పంపిస్తే మైనస్ 3, 3 మైనస్ 3 0 అయిపోతుంది, ఎక్స్ ఇజ్ ఈక్వల్ టు 0 అవుతుంది. నెక్స్ట్ మనం ఇచ్చుకున్న ఆఫ్ ద ఫాలోయింగ్ రేషనల్ నెంబర్ హాస్ టర్మినేటింగ్ డెసిమల్ ఎక్స్పాన్షన్, రేషనల్ నెంబర్ హాస్ టర్మినేటింగ్ డెసిమల్ ఎక్స్పాన్షన్ అన్నమాట, టర్మినేటింగ్ డెసిమల్ ఎక్స్పాన్షన్ ఉంది అన్నాడు. సో 343 బై 2 క్యూబ్ ఇంటూ 5 క్యూబ్ ఇంటూ 7 క్యూబ్ ను చెప్పవచ్చు, ఇది టర్మినేటింగ్ డెసిమల్ ఎక్స్పాన్షన్. ఎందుకంటే 343 చూడమా,
343 ని మనం 3 plus 4 ఎంత మా 7 8 9 10 7 తో పోతుంది మా ప్రైమ్ ఫ్యాక్టరైజ్ చేస్తే 7 తో 7 4 జా 28 7 9 జా 63 మళ్ళా 49 7 తో 7 టైమ్స్ పోతుంది బట్ 343 బదులు ఏం రాయచ్చు మా 7 క్యూబ్ అని రాయచ్చు 7 క్యూబ్ అని రాయచ్చు ఇది 7 క్యూబ్ కు 7 క్యూబ్ క్యాన్సిల్ పోతే డినామినేటర్ ఈజ్ ఇన్ ద ఫామ్ ఆఫ్ ఏ ఇన్ ద ఫామ్ ఆఫ్ 2 పవర్ m ఇంటు 5 పవర్ n మా సో ఇక్కడ ఇట్ ఈజ్ ద టర్మినేటింగ్ డెసిమల్ ఎక్స్పాన్షన్ P1, P2 are two odd prime numbers such that P1 greater than P2. Then P1 square minus P2 square is the norm. For example, odd prime numbers P1 is equal to P1 greater than got 5 this kunaman comma 5 square P1 square and 5 square minus P23 this kunama 3 square. Square so P1 greater than P2 condition gaati odd prime numbers unnadu gaati P1 badalu 5 P2 badalu 3 raste 5 square minus 3 square 5 square ante enta 25 5 square 25 minus 3 square ante enta 9 25 lo 9 pothe enta ma 16 16 anedi e number avutundi ma an even number 16 is the an even number 16 is the an even number. Next one ma. If the rational form of a terminating decimal number, prime factor of the denominator must be. So the prime factor of the denominator evident on dali either 2 or 5 on that soon. So prime factorization of the denominator 2 power gun on that so 5 power gun on that so leda 2e power into 5 power gun on that so log 2 base 10 plus log 5 base 10 value is equal to log a plus log b form lo undi ma log a plus log b is equal to emma chepsuddam log a plus log b is equal to log a b ante we log 2 into 5 2 into 5 and right so base 10 anuntu base 10 anuntu so a badalu 2 b badalu 5 undi log a plus log b is equal to log a into b base 10 2 into 5 10 log 10 base 10 is equal to 1 log 10 base 10 is equal to 1 log 3 to 729 is equal to x then the value of x is value of x is 729 no prime factorize chesthe 729 no prime factorize chesthe entaku mundu 3 power 6 ga rayavachu cheptunnamma 729 no manamu prime factorize chesukunnam oka lekkalo entaku mundu bits lo 3 power 6 rayavachu anukunnam so 3 power 6 base 3 is equal to x 3 power log 729 3 power 6 add log 3 power 6 base 3 is equal to x అవుతుంది now 3 log 3 power 6 ని ఏం రాయొచ్చుమా 6 log రాయొచ్చు log a power m ఫామ్ లో ఉంది కాబట్టి 6 log 3 base 3 రాయొచ్చు 6 log 3 base 3 రాయొచ్చు is equal to x equal to x now if log 3 base 3 is equal to 1 on this one log 3 base 3 is equal to 1 6 into 1 6 అవుతుంది x is equal to ఎంత 6 అవుతుంది x is equal to 6 అవుతుంది ఇస్ ద టర్మ్ ద నంబర్ ఆఫ్ డిజిట్స్ ఇన్ ద ఫ్రాక్షనల్ ఫామ్ ఆఫ్ ద డెసిమల్ ఫామ్ 7 by 40 is 3 డెసిమల్స్ ఉంటాయి మా మనం ఇంతకు ముందు ఫస్ట్ లాస్ట్ క్లాస్ లో నిన్న క్లాస్ లో ఫస్ట్ రెండు బిట్స్ చెప్పుకొని ఎలా చేయాలనేది మీరు చేసినట్లయితే 3 డిజిట్స్ వస్తాయి మా నెక్స్ట్ వన్ మా the exponential form of log a base sorry log root of x power 4 base a is equal to y is summa so mana em rayachu denni దీన్ని మనం సింప్లిఫై చేస్తే ఏ పవర్ వై ఇస్ ఈక్వల్ టు ఎక్స్ స్క్వేర్ వస్తుంది ఏ పవర్ వై ఇస్ ఈక్వల్ టు ఎక్స్ స్క్వేర్ వస్తుంది అంటే దీన్ని ఎక్స్పోనెన్షియల్ ఫామ్ రాస్తే లాగ్ ఎక్స్ బేస్ టు ఏ ఈక్వల్ టు ఎన్ అయితే మనం ఏం చెప్పుకున్నాము
root x power 4 is equal to root of x power 4 is equal to a power y and rights a power y and rights. Next, root of x power 4 is equal to m to the sudma. Root of x power 4 no x square into x square x. X square into x square x is equal to a power y. A power y. So we put them log. Then in the exponential formula as the log x base to a is equal to n if x is equal to a power n. I think that is but x root of x square x square is equal to x square is not x square is equal to a square got a for y is equal to x square. Then the decimal expansion of 0.225 in its rational form is 0.225 on the mark. Got 225 decimal place tarvata 3 digits on I got a right. 3 digits into 10 cube and rayal 10 cube and rayal 10 cube and rayal 10 cube and 1000 225 by 1000 and right. So 225 by 1000 and right. So that is equal to cancellation chest cancel but 5 to cancel but 1 comma 5 4 is 20 5 5 is next 5 to cancel but 5 2 is 10 200 is the mala 5 to go to 5 9 540 cut option D is the correct one. Option D is the correct one. Every even positive integer can be written in the form of every even positive number can be written in the form of mass. If I'm like right, every positive integer can be written in the form of even positive integer, even positive integer no, can be written in the form of 2p, where p belongs to z positive integer. Even positive integer, then I have the 2 into p, right? So, for example, 4 in the puna, 4 nine, so 2 into 2, right? So, like even positive integer, 6 in the puna, 6 nine, so 2 into 3, right? So, 2 into 3, right? So, so every positive integer can be every even positive integer, even positive integer with comma. Sorry, dana integer ma 2 into 3 into 2 p garaya. So C is the option. Okay, thank you for watching this video. I wish you all the best. Please like, share, subscribe to my channel exclusively for IIIT, TET, DSC, and Polysat exam. Okay. Sustainable and a work on a video, subscribe chess conde, tapakunda.